صاحب الجمال ويا سيد البشر، يا صاحب الجمال ويا سيد البشر، من وجهك المنير لقد نور القمر، لا يمكن الثناء كما كان حقه، بعد از خدا بزرگ توئی قصۂ مختصر۔ لا إله إلا الله، لا إله إلا الله۔ মাঝে মাধ্যমে এক্কা জিকির আজকার গইল্লে, ইয়ানরে কি ফুটবল খেলার মাঠ হইবো, নাকি আল্লাহওয়ালা অলর মাঠ হইবো, হন চাই? ফুটবল খেলা দে মাঝে মাধ্যমে গম লাইবল্লাই তালি ন দে। ওয়াজর মাহফিলর মাঝে আল্লাহর ফেরেশতা অলর সামনে আল্লাহরে ফখর গরিবল্লাই মাঝে মাঝে জিকির গরা ফরে। জিকির যিবা গরনর দ্বারা আঁরাল্লাই লাভ অইবো না ক্ষতি অইবো, হন চাই? ফিছর গিনত্তু এক্কা ক্ষতি অইত ফারে বল্লা, কেন হন? লাভ অইবো না ক্ষতি অইবো? লাভ অইবো। কিয়া? নবীয়ে ফরমার, ইমানরে বারো। সাহাবায়ে কেরাম অক্কলে ফরমাদ্দে, ইয়া রাসূলুল্লাহ, ইমান কেনগুরি বারা ইয়ান এক্কা জানাই দঅ। আল্লাহর নবী ফরমাদ্দে, أكثروا من قول لا إله إلا الله। হদ্দে বেশি বেশি জিকির গরিবা, বেশি বেশি কলমা শরীফ তেলাওয়াত গরিবা, অন্তর ইয়ান অটোমেটিক্যালি ফরিষ্কার অই যাইবো দে। আলহামদুলিল্লাহ। হঅরর মাঝে ময়লা বইল্লে ইনর মাঝে সাবন লাগে। শরীলর ময়লা ইন ফরিষ্কার গরিবল্লাই সাবনর দরহার অইবো দে নয়, জিকিরর দরহার অইবো দে। যেত জিকির গরিবা, তেত মানুষ ইবা আল্লাহর প্রিয় বনিবো। আলহামদুলিল্লাহ। এতল্লাই মাঝে মাধ্যমে জিকির গরনর দ্বারা আঁই অনর ইমান বাড়ে। আঁরা কি ইমান বাড়াইবল্লা চাই নাকি হমাইবল্লা চাই? তইলে বাড়াইবল্লা চাইলে একজন আরেকজনর ঘুষা মাইজ্জুম না জিকির গইজ্জুম দে? এতল্লাই মাঝে মাধ্যমে এক্কা জিকির গরি দুয়া। হাত্তু হাত্তু অশান্তি লাগে, হাত তুলি ফারিবা না হনো? খুশির হাত তো, আলহামদুলিল্লাহ। আল্লাহ বেগ্গুনরে কবুল গরি লউক, আমিন হঅ। যিবা সারা জীবন মিছা হতা ন হঅ, ইবার নাম অইলদে নবী মুহাম্মদ। এতা আঁই ফাটাইয়্যি দে সিঁড়িয়া। এমন সিঁড়িগান লওনর ফরে সাহাবি ইবার ইক্কা চাই থাকে, আবার সিঁড়ির ইক্কা চাই থাকে, মাইয়ার হতা ধারণা গরে। আঁর মাইয়া তো মদিনা শরীফর সুন্দরী। এহন সাহাবি যিবা দেহা যার, ইবা পৃথিবীর মাঝে তো ইয়াত্তু আরো বিশ্রী এহনর জমানাত মানুষ নাই। ইবারে কেনে আঁর মাইয়া দিয়ুম, দিলে দিলে ইয়ান আইয়্যে দে চা, নবীর সিঁড়ির উজু খিয়াল গইল্লে ইন বেগ্গুন হডে দুলস্বত অই যাগই। আল্লাহু আকবার, ইমানর পাওয়ার ওয়া, ইমানর পাওয়ার। আল্লাহর নবীর এন্তেকাল অই গিয়ই, সাহাবায়ে কেরাম অল বেগ্গুন হাঁদা আরম্ভ গরি দিয়ে। এক একজন সাহাবায়ে কেরাম অল ডাক দের, হদে মুহাম্মদ এন্তেকাল অইয়্যে বুলি হই আঁর সামনে ন হইয়্যো। বিশেষ গরি হযরত উমর রাদিয়াল্লাহু তাআলা আনহু হদ্দে, নবী মুহাম্মদ মারা গিয়ে দে ইয়ান যদি আঁই উমরর সামনে কেউ হদ্দে অইলে আঁই কল্লা আলাদা গরি ফেলাইয়ুম। নবী মুহাম্মদ মারা যাইত ন ফারে, নবী মুহাম্মদ মরি গিয়ে দে শব্দ ইবা আঁই উমরর সামনে ন হইয়্যো, ফঅল অই গিয়ই। সাহাবায়ে কেরাম অল আল্লাহর নবীর এন্তেকালর ফরে বিভিন্ন জাগার মাঝে যারগই, টেনশন ভোগ গরের। যাইতে যাইতে হদ্দুর গিয়ে এক সাহাবীরে দেখেদ্দে, খেজুর বাগানর গুরার মাঝে মাড়ি দের, হাজ গরের। এ খেজুর বাগানর মাঝে হাজ গরেদ্দে সাহাবী ইবায়ে হই ন ফারে নবী মারা গিয়ে দে ইয়ান। আব্দুল্লাহ বিন আব্দে রব সাহাবী ইবার নাম। যারগই দে সাহাবী ইবায়ে বন্ধুরে ডাকি হদ্দে, বন্ধু, দুনিয়ার মাঝে আজিয়া কি ঘটি গিয়ই হইত ফারো নে? এ হতা হই যেতর মাঝে বন্ধুরে ডাক দিয়ে। বন্ধুয়ে হদ্দে, ভাই, কি অইয়্যে দে? হদ্দে, নবী মুহাম্মদ দুনিয়াত্তুন বিদায় লই গিয়ে দে ন নে? এর হতা যেত্তুত হইয়্যে, সাহাবায়ে কেরাম অক্কলর জুবানত্তুন মিথ্যা হতা তো জীবনত বাইর ন দে ন। এক সাহাবী আর এক সাহাবীরে এমন বিশ্বাস গরে দে, ইতারা একজন আরেকজন লই ফাঁসাই ফইজ্জন্ত ন গরে। সাহাবী ইবার জুবানত্তিন আল্লাহর নবীর এন্তেকালর হতা ফুননর ফোঁয়ারে ফোঁয়ারে সাহাবী যিবারে হইয়্যে, ইবা উঅর মিক্কা আত তুলি আল্লাহর দরবারর মাঝে ফরিয়াদ গরেদ্দে, আল্লাহ, যে চোগে চাই চাইয়রে নবী মুহাম্মদর চেয়ারা চাইয়রে পেট ভরাইতাম, দুনিয়ার টেনশনরে দূর গইত্তাম, এই নবী যদি দুনিয়াত্তুন ফুরাই গিয়ে দে অইলে, আঁর চোখ ইন লই দুনিয়াই চাই আর লাভ নাই, কিয়ামত ফইজ্জন্তল্লা আঁর চোখ দুনুয়াক্কা আঁধা গরি দে ফেল। আব্দুল্লাহ বিন আব্দুর রব আল্লার দরবারত ফরিয়াদ গরি দে, তোর মাঝে আঁধা অই যাইবল্লা দোয়া গইজ্জে, মুহূর্তে আব্দুল্লাহ বিন আব্দুর রব আঁধা অই গিয়ই। আল্লার নবীর চেয়ারা চাই ন ফারিবো দে তল্লাই। দুনিয়াত্তুন বিদায় অই গিয়ই দে আব্দুল্লাহ বিন আব্দুর রব, এ সাহাবি ইবা আঁধা বনিয়রে। নবীর হত আশেক আছিল, দুনিয়ার মুসলমান চিন্তা গরি চঅ না। আজিয়া আঁরা নবীর আশেক অইয়রে মিথ্যা হতা ছাড়ি ন ফারির। আজিয়া নবীর আশেক এমনে মনে গরিত ফারির দে বিড়ি টানা ছাড়ি ন ফারির। আজিয়া নবীর আশেক এমনে মনে গরিত ফারির দে 70 বছর অই গিয়ই দে আইজো দাড়িগিন রাখিত ন ফারির, ঠিক কি না হঅ না? ومن سيئات أعمالنا. من يهد الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا، وداعيا إلى الله بإذنه وسراجا منيرا. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على سيدنا محمد وآله وأصحابه وبارك وسلم. اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد، كما باركت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر وتمم علينا بالخير. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن المنافقين يخادعون الله وهو خادعهم وإذا قاموا إلى الصلاة قاموا كسالى يراءون الناس ولا يذكرون الله إلا قليلا. وقال تعالى في آية أخرى: وإذا لقوا الذين آمنوا قالوا آمنا وإذا خلوا إلى شياطينهم قالوا إنا معكم إنما نحن مستهزئون. وعن عبد الله بن عمرو رضي الله عنهما قال: قال رسول الله صلى الله عليه وسلم: أربع من كن فيه كان منافقا خالصا، ومن كانت فيه خصلة منهن كانت فيه خصلة من النفاق حتى يدعها. إذا اؤتمن خان، وإذا حدث كذب، وإذا عاهد غدر، وإذا خاصم فجر. وقال عليه الصلاة والسلام: إن للمنافقين علامات يعرفون بها: تحيتهم لعنة، وطعامهم نهبة، وغنيمتهم غلول، ولا يقربون المساجد إلا حجرا، ولا يأتون الصلاة إلا دبرا، مستكبرين، لا يألفون ولا يؤلفون، خشب بالليل صخب بالنهار. أو كما قال عليه الصلاة والسلام. অনরার সামনে দুই জাগাত তিন দুয়া কুরআনর আয়াত তেলাওয়াত গরা গিয়ে। অসংখ্য অগনা হাদিস শরীফ অলর ভিতর তিন দুয়া হাদিস শরীফ তেলাওয়াত গরা গিয়ে। আল্লাহর রহমত যদি শামিলে হাল, অনরাও যদি দোয়া গরি থাকন দে অইলে, কুরআনর আয়াত এদ্দে হাদিস শরীফ যিন তেলাওয়াত গরা গিয়ে ইন সামনে রাখি, বিশেষ গরিয়রে আঁরার ভিতরে কিছু মুসলমান পরিচয় দিয়রে দিন ধর্মরে ধ্বংস গরেদ্দে কিছু মানুষ আছে, যিনরে আরবি ভাষার মাঝে মুনাফেক বুলি হঅ। তারার যেতটুকু ফারি পরিচয়গান দিয়ুম এবং তারার পরিণতিগান অনরার সামনে আঁই বুঝাই দিবার লাই চেষ্টা গইজ্জুম। অর্থাৎ আজিয়ার মূল বিষয় অইবো দে মুনাফেক কাকে বলে এবং তাদের পরিণতি কি। মুনাফেক হারে হঅ, মুনাফেক অলর সাজা কি অইবো? আল্লাহ আঁরা ফত্তিয়ে গরি ফুনিয়রে আমল গরিবার তৌফিক দান গরুক, আমিন। আল্লাহ সুবহানাহু ওয়া তাআলা পৃথিবীর মাঝে হাজারো মখলুকাত অল বানাইয়ে দে, এর ভিতরে শ্রেষ্ঠ বানাইয়ে দে ইনসান জাতিরে। আল্লাহর নবীর হাদিস শরীফত্তুন ইয়ান জানা গিয়ে দে, আঁরার ভিতরে বলে তিন স্তরর মানুষ আছে, অর্থাৎ তিন ধরনর মানুষ আছে আঁরার ভিতরে। এক প্রকার মানুষ জন্নতত যাইবোই, আর এক প্রকার মানুষ জাহান্নামত যাইবোই, আর এক প্রকার মানুষ জাহান্নামর ভিতরে কঠিন জাগা দিয়ান আছে, ইয়ানত যাইবো। তইলে হ ধরনর মানুষ ফাইলাম? তইলে প্রথম পার্ট যিবা জন্নতত যাইবো, ইবার নাম অইলদে মুমিন, যিবারে আঁরা মুসলমান বুলি হই। إن الذين آمنوا وعملوا الصالحات كانت لهم جنات الفردوس نزلا خالدين فيها لا يبغون عنها حولا। আল্লাহ হদ্দে, যারা ঈমান আইন্যে, আবার ঈমান মজিন আমল গইজ্যে, তারাল্লাই জন্নত অলর ভিতরে জন্নতুল ফেরদৌসর ব্যবস্থা গরি রাখা গিয়ে। আলহামদুলিল্লাহ। তইলে এক ভাগ গিয়ই। দ্বিতীয় নম্বরত যারা কাফের আছে, আল্লাহ কেন সুন্দর গরি জানাই দে, فإن لم تفعلوا ولن تفعلوا فاتقوا النار التي وقودها الناس والحجارة أعدت للكافرين। আল্লাহ হদ্দে, জাহান্নমর আগুন বানাইয়েরে দ কাফেরর লাই। তইলে কাফের হদিনত্তুন জাহান্নমত যা ফরিবো। মুসলমান মুমিন যারা আছে, তারা হডে যাইবো? জন্নতত। এ কাফের দে মুসলমানর বানা দি দিয়রে ন কাফের কোয়ালার, ন মুসলমান কোয়ালার। দেখতে লাগে দে মুসলমানর মতো, হাজ গরে দে কাফেরর মতো। وكلامهم ككلام الأنبياء। হতা হইবো দে নবী অলর মতো। وقلوبهم كقلوب الذئاب। অন্তরগান অইবো দে বাঘর মতো। وفعلهم كفعل الفراعنة। হাজ গরিবো দে ফেরাউনর মতো। এইল্লা মানুষ সমাজত আছে ফান লাগের নে? অনরা এক্কা এক্কা হন বল্লা। ন হইতো লাইগ্গন দে তল্লা হইতো। আছে নে? এ মানুষ ইনরে কি হঅ, শরীয়তে ইয়ান জানি লওয়া ফরেদ্দে। জুবানত এক হতা, অন্তরর মাঝে আরেক হতা। ইয়াঁত আইয়রে অনর লই ভালো, ইয়াঁত্তু যাইয়রে উইতার লই ভালো। ইন এ জমানার ন, 1400 বছর আগে নবীর জমানাতও আইস্যিল। কোরআনর মাঝে কেন সুন্দর গরি জানাই দে সয়া, وإذا لقوا الذين آمنوا قالوا آمنا وإذا خلوا إلى شياطينهم قالوا إنا معكم। আল্লাহ হদ্দে, ইমানদার কোয়ালাইয়রে হদুন এমন মানুষ অলর পরিচিত লাভ গরো, যিনে ইমানদার মানুষ অলর ফোয়ারে থাকনর দ্বারা হদে আঁরা ইমান আইন্যি, ভালা মানুষ। ইমানদার অক্কলর ইয়াঁত্তিন যাইয়রে জুয়াড়ি অলর সামনে যেত্তর মাঝে ফোঁছে গই, বেনমাজি অলর সামনে যেত্তর মাঝে ফোঁছে গই, সুদ ঘুষ হাদে মানুষ অলর ইয়াঁত যেত্তর মাঝে যা, ইতারা হদে সময়আনত, قالوا إنا معكم। হদে আঁরা তো তোঁয়ারার দল। ইয়ার আগে আছিল দে কিয়র দল? ইমানদারর দল। এহন গিয়ে দে কিয়র দল? শয়তানর দল। এইল্লা মানুষ আছে নে? আছে। ইতারারে হদে আরবি ভাষার মাঝে মুনাফেক। আঁরার বাংলা ভাষার মাঝে কি হঅ? বাটপার। মানে চিটিংবাজ হদে ইয়া। এ মানুষ ইবার পরিচয় লয়া। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, মুনাফেক হারে হঅ, এক্কান হারনে আল্লাহর নবী মুনাফেকর পরিচয় দের। آية المنافق ثلاث। মুনাফেক হদে ইতারার তিন হউয়ান আলামত থাইবো, তিন্নান থাইবো। আরেক হাদিসর মাঝে আরো বেশ অইয়ে, আগে তিন্নান জানি লই। إذا حدث كذب। নবীয়ে ফরমাদ্দে, মুনাফেক হদে ইনে হনো হতা হইলে মিছা হতা হইবো। হতা হইবো দে যা, হতা ইন মিছা হোয়াত থাইবো দে, এডে হক হতা হইবার সুযোগ নাই। যিয়ান হঅ ইয়ান মিছা। আল্লাহর নবী ফরমার, وإذا وعد أخلف। হনো এক্কান ওয়াদা গরেদ্দে অইলে ওয়াদা ইয়ান ঠিকভাবে ফুরন ন গরিবো, ওয়াদা খেলাফ গরিবো। ইবা কি? বড় গরি হঅ। হ্যাঁ, ওয়াদা গরিয়রে ওয়াদা ভাঙি ফেলে দে, ঠিক ন রাখে দে, ইবায়ও কি? মুনাফেক। وإذا اؤتمن خان। নবীয়ে ফরমাদ্দে, আমানতর খিয়ানত গরে দে মানুষ ইবায়ও মুনাফেক। তইলে হাদিস শরীফর মাঝে হউয়ান ফাইলাম? আজিরা দন। 1 নম্বরর মাঝে মিছা হতা হইবো। হাজিরা দি ফারিবা না? ওয়াজ হাজিরা তো হই ফারো না? 1 নম্বরর মাঝে কি হইবো? 2 নম্বরর মাঝে ওয়াদা খেলাফ গরিবো, ঠিকভাবে ফালন ন গরিবো। তৃতীয় নম্বরত আমানত দিলে। ইয়ার ফরে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আরেগ্গুয়া হাদিস শরীফ বয়ান গরের, যিবা আঁই অনরার সামনে শুরুত্তুন তেলাওয়াত গইজ্জি। আল্লাহর নবী ফরমাদ্দে, أربع من كن فيه كان منافقا خالصا। হদে যার ভিতরে চাইরগান জিনিস থাইবো, ইতে অইলদে কামেল মুনাফিক। হবান তাইলে? চাইরগান। হাদিস শরীফর মাঝে হদ্দে চাইরগান। চাইরগান যার ভিতরে থাইবো, ইতে পরিপূর্ণ মুনাফিক। ইয়ার ফরে আল্লাহর নবী টান দিয়রে হদ্দে, ومن كانت فيه خصلة منهن كانت فيه خصلة من النفاق। চাইরগানর ভিতরত্তুন যদি এক্কান থাকে তইলে চাইর বারাতর এক বারাত মুনাফিক। চাইরগানত্তুন যদি দিয়ান থাকে তইলে হাফ মুনাফিক, অর্থাৎ অর্ধেক মুনাফিক। তিন্নান থাকে তইলে তিন বারাতর বারাত মুনাফিক। চাইরগান থাকে তইলে ন হবা? ফুল মুনাফিক। চাইরগান থাকে তইলে। আঁই হাদিস শরীফ তেলাওয়াত গইজ্জুম দে ইবার দ্বারা অনরা বুঝিত ফারিবান। আল্লাহর নবী ফরমাদ্দে, أربع من كن فيه كان منافقا خالصا। খালেস মুনাফিক, ইতার ভিতরে আর কিছু নাই হদ্দে। খালেসান, ইতে স্পষ্ট মুনাফিক, ইতারে মুনাফিক ফাইসালা দি ফেলি ফারিবা। তইলে মুনাফিক অইলে কেন দে? আল্লাহ কুরআনর মাঝে ডাক দের, إن المنافقين في الدرك الأسفل من النار ولن تجد لهم نصيرا। মুনাফিক হদে ইবারে আল্লাহ সাজা দিবো দে মৃত্যুর ফরে। হন জাগাত? জাহান্নামর ভিতরে যিয়ান কঠিন জাগা আছে, কাফের অক্কলত্তু আরো কঠিন জাগার মাঝে আল্লাহ ভোগ গরাইবো দে, ইতারারে দিবো দে। কঠিন জাগা ইয়ান হন্তারারে দিবো? মুনাফিক অলরে। তল্লাই রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, যার ভিতরে চাইরগান জিনিস থাইবো, চাইরগান খাসলত থাইবো, মনে গরিবান দে ইতে এলাকার মাঝে ফুল মুনাফিক। তইলে চাইরগান ইন কি কি সয়া? আল্লাহর নবী ফরমার, إذا اؤتمن خان। এডে আমানতর খিয়ানত যিয়ান আছে, ইয়ান আগত্তু আইন্নিয়া। হদে যারা আমানতর খিয়ানত গরিবো, ইতারা কি? মুনাফিক। হাদিস শরীফ আর উগ্গুয়ার মাঝে নবীয়ে ফরমার, لا إيمان لمن لا أمانة له। যার ভিতরে আমানত নাই, মানুষ ইবার ভিতরে ঈমান নাই। নাউজুবিল্লাহ। আমানত নাই দে মানুষ ইবার ভিতরে কি নাই? ঈমান নাই। তইলে যার ভিতরে ঈমান নাই, ইতে মুসলমানর সমাজত থাইত ফারিবো দে, হনো অসুবিধা নাই। এডে রুডে ঘাডে মানুষ আঁডের, কুঁইরও ন আঁডের না? তাই বুলি কি কুঁইররে ডাকিয়েরে হনোদিন এক বেলা ভাত খাবাইয়ন দে আছন না? কুঁইরত্তু আরো অবত্তর মানুষ, যারা এই হাসলত ইন লইয়েরে দুঁরাদুঁরি গরিয়া। হন্নিন, إذا اؤتمن خان, আমানত দিলে আমানতর খিয়ানত গরে। ইয়ার ফরে নবীয়ে দ্বিতীয় নম্বরত ডাক দের, وإذا حدث كذب। হদে হতা হইলে মিছা হতা হ। প্রথম হাদিসর মাঝে সর্বপ্রথম আইন্যে দে হতা হইলে কি হন? মিছা হতা হন। হাদিস শরীফ ইবার মাঝে নবীয়ে হদ্দে দ্বিতীয় নম্বরত যারা হতা হইতে কি হ? মিছা হতা হ, মানুষ ইবা অইলদে মুনাফিক। তৃতীয় নম্বরর মাঝে وإذا عاهد غدر। অদে অদে ওয়াদা খেলাফ গরন। হনিকিয়রে ওয়াইদ দিয়ে, ওয়াইদ ইয়ানরে ঠিকভাবে পালন ন গরন। وإذا خاصم فجر। চতুর্থ নম্বরর মাঝে হনো ধরনর হতাবার্তারা হাড়াহাড়ি দিয়ে, বউত বন্ধু বান্ধব আছে দে হতাবার্তারা ন মিলে, মাতামাতি দে, সময় আনত গালালি গরন। সমাজর মাঝে ইল্লা মানুষ আছে আমার লাগের না? এমনে 19-20 অইয়ে, ইতার বাফর নাম ধরি, দাদার নাম ধরি, গুষ্টির নাম ধরি, ইতার মারে, বইনরে, এডে গালালি গরের দে। ইয়ান থাইবার মতো সুযোগ নাই। ইবায়ও মুনাফিক। তইলে হাদিস শরীফর মাঝে হবান ফাইয়ন? চাইরগান। চাইরগান। প্রথম হাদিস শরীফত, হ্যাঁ, ইয়ার ফরেও রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস শরীফ আর উগ্গার মাঝে কে সুন্দর গরি জানাই দে সয়া, إن للمنافقين علامات يعرفون بها। হদে মুনাফেক অলর কিছু আলামত আছে, ইন এক্কা তোঁয়ারা চিনি লও। নবীয়ে হদ্দে ইন এক্কা তোঁয়ারা জানি লও ইয়া। আরো আলামত দেহা যাদ্দে মুনাফেক অলর। আলামত ইন কি? 1 নম্বরর মাঝে تحيتهم لعنة। মুনাফেক অলরে যদি হনিকিয়ে সালাম দিয়ে দে অইলে, সময়আনত ইতারা ভালো ন বাসিবো, অথবা তারা হনিকিয়রে সালাম দঅন্নানরে ভালো মনে ন গরিবো। এইল্লা মানুষ আছে নে? সালাম ন দিবো, আবার দে দে অইলে ধর ফুসা গিয়ে তো বুলি গো, যাইয়েরে 3 দিন আনি কাড়িয়র ইয়া, একবার উডর মাঝে বিড়ি তো টানি ন ফারির, সালাম দিয়াল্লা বুলি শুরু গরি দিয়ে দেহন। ইবা মুসলমান নে মুনাফেক? বড় গরি হ। মুনাফেক। وطعامهم نهبة। দ্বিতীয় নম্বরর মাঝে মুনাফেকর আরেক্কান পরিচয়। তারা যিন হানা ফিনা হাইবো, ইন নইলে হারামি টিঁয়া অইবো, আর নইলে আরেকজনত্তুন টানি ছিঁড়িয়রে লইয়রে হাদ্দেন অইবো, অথবা হনকিয়রে কিডন্যাপ গরিয়রে টিঁয়া লইয়রে হাদ্দেন অইবো, হনকিয়রে ঢক লাগাইয়রে টিঁয়া লইয়রে হাদ্দেন অইবো, রাতিয়া হন মিক্কা চুর গরি যাইয়রে চুর গরি আইন্নে দে এন্দিলা সম্পদ অইবো, হনকিয়রে ডাহাতি গরি হাইয়ে দে এন্দিলা মালামাল অইবো। মুনাফেক অলর হানাগিন যাইবো দে হালালি রাস্তা লই নাকি হারামি রাস্তা লই? হারামি রাস্তা। হারামি রাস্তা শুধু ট্যাবলেট ব্যবসা গইল্লে নয়। হারামি রাস্তা হদ্দে ইয়ান আঁই অনে নেজাম অনুযায়ী ন গইল্লেও হারামি রাস্তা অই যাইবো। নেজাম ইন শরীয়তর মাঝে হইক্কা হইক্কা দেহাই দিয়ে, ইন আঁরাত্তু জানি লওয়া ফরিবো। মুফতিয়ানে কেরাম অলর ইয়ত আইয়রে, উলামায়ে হজরাত অলর ইয়ত আইয়রে সময় দিয়া ফরিবো। وغنيمتهم غلول। হাদিস শরীফর মাঝে তৃতীয় নম্বরত নবীয়ে ফরমাদ্দে, হনকিয়র সম্পদ ফাইয়ে দে অইলে, যেমন সরকারি ভাবে হনউগ্গুয়া মেম্বাররে বা চেয়ারম্যানরে বা হনউগ্গুয়া নেতারে বা এলাকার হনউগ্গুয়া ভদ্র মাইনষরে 10 লক্ষ টিঁয়া দিয়ে রোড গরিবার লাই, অথবা টিউবওয়েল বওয়াই দিবার লাই, মসজিদ গরি দিবার লাই, মাদ্রাসা গরি দিবার লাই, এলাকার প্রতিবেশী গরিব গুরবা যারা আছে তারারে দান গরিবার লাই, কিন্তু ইতিন দান ন গরে, নিজর সম্পদর মতো ব্যবহার গরি হাই ফেলে। এইল্লা মানুষ আছে ভালা লাগের নে? মুনাফেক নে মুসলমান হ? হ্যাঁ, হাদিস শরীফর মাঝে ইয়া তিন্নান অইয়ে। ইয়ার ফর আইয়্যে, ولا يقربون المساجد إلا حجرا। 4 নম্বর মাঝে হাদিস শরীফ ইবার মাঝে বয়ান গরেদ্দে নবীয়ে, হদে মুনাফেক অল যারা আছে তারা মসজিদর হাঁছেও ন থাইবো। মসজিদর ولا يقربون المساجد, হনো মসজিদর হাঁছার মাঝে ন থাইবো ইতারা। যদিও থাকে দে অইলে আজান দঅনর ফোয়ারে ফোয়ারে তারাত্তুন হাঁছ আছে ফান গরি আস্তে গরি উডি যাইবোই। এন্দিল্লা মানুষ ইনরে শরীয়তে কি হ? মুনাফেক। হদে হুজুর, আঁরার এডে হদুন আছে দে, হনো মিক্কা ন জানে, দোয়ানর মাঝে বিড়ি টানে দে। ولا يقربون المساجد إلا حجرا। মসজিদর ফাঁশে ফইজ্জন্ত ন আইয়ে দে মানুষ ইন যে অবস্থাত থাকক না কেন, ইন বেগ্গুলুন আল্লার দরবারর মাঝে মুনাফেক হিসাবে উডিবো, ঠিক কিনা? ডঁর গরি মাতন না। এতল্লাই মুনাফেকর হাসলত যিন আছে ইন আঁরাত্তু দূর গরা ফরিবো। আঁরা চেহারা সকল লইয়রে আল্লার দরবারত যাইয়ুম দে নয়। আল্লার দরবারত যাইবো দে অন্তর ইয়ানরে ফরিষ্কার গরি। চেহারা লইয়রে আল্লার আম্মা ফতোয়া নাই। আল্লার ফতোয়া অইলে অন্তর লইয়রে। ঠিক কিনা হ না? আল্লার ফতোয়া কি লই? إن الله لا ينظر إلى صوركم وأموالكم। নবীয়ে ফরমাদ্দে, আল্লাহ হনকিয়র চেহারা ইয়ান ন চা, আবার হনকিয়র পাওয়ার সম্পদ ইন আল্লার মাঝে ন চা। কি চা? ولكن ينظر إلى قلوبكم وأعمالكم। আল্লার নবী ফরমাদ্দে, আল্লাহ চা দে মানুষ অলর কলব আর মানুষ অলর আমল। সুবহানাল্লাহ। হালা অইলেও ইবার অন্তর যদি ক্লিয়ার অইয়ে দে অইলে, ইবা আল্লার দরবারর মাঝে মকবুল। আলহামদুলিল্লাহ। হযরতে বেলাল রাদিয়াল্লাহু তাআলা আনহু পৃথিবী ইয়ানত বলে 2 লম্বরর হালা মানুষ আছিল। 1 লম্বরর মাঝে হালা মানুষ আছিল দে, বিশ্রী মানুষ আছিল, ইবার নাম অইলদে লোকমান। নাম ফুইন্নো নে? 21 ফারার মাঝে উগ্গুয়া সূরাতুল লোকমান হইয়রে সূরা আছে। এতায়ে ফুয়াইন সুয়াইনদরে যা ওসিয়ত গইজ্জে, ইন আল্লাত্তু এমন ভালা লাইগ্গে দে, গোডা কুরআনর মাঝে কিয়ামত ফইজ্জন্ত তেলাওয়াত গরিবার আল্লাহ ব্যবস্থা গরি দিয়ে। সুবহানাল্লাহ। মানুষ সুন্দর আছিল দে, অন্তর সুন্দর আছিল দে? লাইসাল জামালু বিআসওয়াবিন তুজাইয়িনুনা। লাইসাল জামালু বিআসওয়াবিন তুজাইয়িনুনা। ইন্নাল জামালা জামালুল ইলমি ওয়াল আদাবি। লা ইলাহা ইল্লাল্লাহ। জোরে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা। ইহা বাইতুল হারাম খালি, ওয়াহা বাইতুস সনম খালি। বাতা তেরা নেহি মিলতা, আরব খালি, আজম খালি। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লার দরবারত আঁরা চেহারা লই যাইয়ুম দে না অন্তর ফরিষ্কার গরি যাইয়ুম দে? অন্তর ফরিষ্কার গরো বাজিয়ন। দ্বিতীয় নম্বরর মাঝে হালা আছিল দে, ইবার নাম কি নাম হইয়ি দে? হযরতে বেলাল। যিবা দুনিয়াত থাকাকালীন অবস্থায় জন্নতর মাঝে হাঁইট্টে দে। সুবহানাল্লাহ। মদিনার মসজিদর ফাশে বেলাল মসজিদ হইয়রে এক্কান জাগা আছে, যিয়ানর মাঝে গাড়ি ঘোড়া যাইয়রে থিয়া। মক্কাত্তিন মদিনা যাইতে ইয়ান অইলদে স্টেশন। এই যাইরে মতর মানুষ অল বেলালর হতা স্মরণ গরি উজু কালাম গরি দুই রাহাত নামাজ ফরিবাল্লা রেডি অই যাগই। সুবহানাল্লাহ। বাবাজি অল, অন্তর ফরিষ্কার গরো, অন্তর ফরিষ্কার গরো। তৃতীয় নম্বরত আরোগ্গুয়া হালা মানুষ আছিল, যিবার নাম জুলাইবিব। ইবা এমন হালা আছিল দে, ইবা মনে মনে খেয়াল গইজ্জিল দে, মদিনা শরীফর জমিনর মাঝে আঁর কফালত বিয়া ফইজ্জন্ত নাই ফল্লা, এন হইয়রে ধারণা গইজ্জিল। গরিবও আছিল, বিশ্রীও আছিল। আল্লার নবী এদ্দিন ডাকি হঅদ্দে, "জুলাইবিব, তুমি একটু এদিকে আসো।" সামনে আনি হঅদ্দে, "বিয়া শাদি ন গরিবা?" "হুজুর, বিয়ার হতা হঅদ্দে নে? আঁরে হনে বিয়া গরিবো দে হঅন চাই মক্কার জমিনত, মদিনার জমিনত? ওমা, কেনে হনে বিয়া গরিবো দে?" এন হই আল্লার নবী হাগজ এক্কান লই লিখি দিয়ে একজনর হাঁছে সিঁড়ি। "যঅ, ইয়ান লই অমুক সাহাবির ইয়ান যঅ।" যাইয়েরে ফোঁইছই। এডে কি লেখি দিয়ে, নিয়ে দিবে, জানে না হনো? ন জানে। যাইয়েরে ফোঁইছই, সাহাবি ইবার আতর মাঝে গছাই দিয়ে, আল্লার নবীর পক্ষত্তিন অনল্লাই সিঁড়ি ফোঁছাই। এহন সিঁড়ি খুলিয়রে দেখেদ্দে, মদিনা শরীফর যিবা 1 নম্বর সুন্দরী মহিলা আছে, এ তাইর মাইয়া। ইবা জুলাইবিবরে বিয়া দিবাল্লা হইয়ে দিয়া। সুবহানাল্লাহ, আগামী আইলা হইবা দে আল্লাহ। এহন সাহাবি ইবা সিঁড়ি ফরে, ও সাহাবি ইবারে কে চাওয়া, ইবারে দেখিলে 3 দিন ফইজ্জন্ত লবণ হাইবাল্লা মনে হইবো। এন্দিল্লা একজন বিশ্রী চেহারাওয়ালা সাহাবি ইবারে ফাটাইয়ে দিবা হন হনা? নবী মুহাম্মদ। যে নবী মুহাম্মদরে দুনিয়ার পৃথিবী ইয়ানত রহমত বানাই ফাটাইয়ে। আঁই অনরে নবীয়ে ফরিচয় দেদ্দে, যিবা মিছা হতা ন হইবো, ইবা মুসলমান, ইবা মুমিন। যিবা মিছা হতা হইবো, নবীয়ে হদ্দে মানুষ ইবা মুনাফেক। এ দুনিয়ার পৃথিবী ইয়ানর শুরু অইতে শেষ ফইজ্জন্ত জীবন শেষ গরি গিয়ই দে, এক শব্দ মিছা হতা ন হঅ দে, এন্দিল্লা উগ্গুয়া ব্যক্তি যদি দেহাই দিবাল্লাই মনে হঅ, ব্যক্তি ইবার নাম কি নাম হঅ না? 123 বছর পর্যন্ত মিথ্যা কথা বলে নাই, এই ব্যক্তি ইবার নাম অইলদে মুহাম্মদ। ঠিক কিনা? ডঁর গরি মাতন না। এ মুহাম্মদর উম্মত আঁরা। সুবহানাল্লাহ। এ নবী মুহাম্মদর উম্মত আঁরা দোয়ানত বইয়েরে বিড়ি টানিদ্দে বাজি। আল্লাহু আকবার। يا صاحب الجمال ويا سيد البشر، يا صاحب الجمال ويا سيد البشر، من وجهك المنير لقد نور القمر، لا يمكن الثناء كما كان حقه، بعد از خدا بزرگ توئی قصۂ مختصر۔ لا إله إلا الله، لا إله إلا الله، মাঝে মাধ্যমে এক্কা জিকির আজকার গইল্লে, ইয়ানরে কি ফুটবল খেলার মাঠ হইবো, নাকি আল্লাহওয়ালা অলর মাঠ হইবো, হন চাই? ফুটবল খেলা দে এডে মাঝে মাধ্যমে গম লাইবল্লাই তালি ন দে? ওয়াজর মাহফিলর মাঝে আল্লাহর ফেরেশতা অলর সামনে আল্লায়ে ফখর গরিবল্লাই মাঝে মাঝে জিকির গরা ফরে। জিকির ইবা গরনর দ্বারা আঁরাল্লাই লাভ অইবো না ক্ষতি অইবো, হন চাই? ফিছর গিনত্তু এক্কা ক্ষতি অইত ফারে বল্লা, কেন হন? লাভ অইবো না ক্ষতি অইবো? লাভ অইবো। কিয়া? নবীয়ে ফরমার, ইমানরে বারো। সাহাবায়ে কেরাম অক্কলে ফরমাদ্দে, ইয়া রাসূলুল্লাহ, ইমান কেনগরি বারা, ইয়ান এক্কা জানাই দঅ। আল্লাহর নবী ফরমাদ্দে, أكثروا من قول لا إله إلا الله। হদ্দে বেশি বেশি জিকির গরিবা, বেশি বেশি কলমা শরীফ তেলাওয়াত গরিবা, অন্তর ইয়ান অটোমেটিক্যালি ফরিষ্কার অই যাইবো দে। আলহামদুলিল্লাহ। হঅরর মাঝে ময়লা বইল্লে ইনর মাঝে সাবন লাগে। শরীলর ময়লা ইন ফরিষ্কার গরিবল্লাই সাবনর দরহার অইবো দে নয়, জিকিরর দরহার অইবো দে। যেত জিকির গরিবা, তেত মানুষ ইবা আল্লাহর প্রিয় বনিবো। আলহামদুলিল্লাহ। এতল্লাই মাঝে মাধ্যমে জিকির গরনর দ্বারা আঁই অনর ইমান বাড়ে। আঁরা কি ইমান বাড়াইবল্লা চাই নাকি হমাইবল্লা চাই? তইলে বাড়াইবল্লা চাইলে একজন আরেকজনর ঘুষা মাইজ্জুম না জিকির গইজ্জুম দে? এতল্লাই মাঝে মাধ্যমে এক্কা জিকির গরি দুয়া। হাত্তু হাত্তু অশান্তি লাগে হাত তুলি ফারিবা না হনো? খুশি লাগতো, আলহামদুলিল্লাহ। আল্লাহ বেগ্গুনরে কবুল গরি লউক, আমিন হঅ। যিবা সারা জীবন মিছা হতা ন হঅ, ইবার নাম অইলদে নবী মুহাম্মদ। এতা এ ফাটাইয়ে দে সিঁড়িয়া। এমন সিঁড়িগান লঅনর ফরে সাহাবি ইবার ইক্কা চাই থাকে, আবার সিঁড়ির ইক্কা চাই থাকে, মাইয়ার হতা ধারণা গরে। আঁর মাইয়া তো মদিনা শরীফর সুন্দরী। এহন সাহাবি যিবা দেহা যার, ইবা পৃথিবীর মাঝে তো ইয়াত্তু আরো বিশ্রী এহনো জমানাত মানুষ নাই। ইবারে কেনে আঁর মাইয়া দিয়ুম, দিলে দিলে ইয়ান আইয়ে দে চা, নবীর সিঁড়ির উজু খিয়াল গইল্লে ইন বেগ্গুন হডে দুলস্বত অই যাগই। আল্লাহু আকবার, ইমানর পাওয়ার ওয়া, ইমানর পাওয়ার। আল্লাহর নবীর এন্তেকাল অই গিয়ই, সাহাবায়ে কেরাম অল বেগ্গুন হাঁদা আরম্ভ গরি দিয়ে। এক একজন সাহাবায়ে কেরাম অল ডাক দের, হদ্দে মুহাম্মদ এন্তেকাল অইয়ে বুলি হই, আঁর সামনে ন হইয়ো। বিশেষ গরি হযরত উমর রাদিয়াল্লাহু তাআলা আনহু হদ্দে, নবী মুহাম্মদ মারা গিয়ে দে ইয়ান যদি আঁই উমরর সামনে কেউ হদ্দে অইলে আঁই কল্লা আলাদা গরি ফেলাইয়ুম। নবী মুহাম্মদ মারা যাইত ন ফারে, নবী মুহাম্মদ মরি গিয়ে দে শব্দ ইবা আঁই উমরর সামনে ন হইয়ো, ফঅল অই গিয়ই। সাহাবায়ে কেরাম অল আল্লাহর নবীর এন্তেকালর ফরে বিভিন্ন জাগার মাঝে যারগই, টেনশন ভোগ গরের। যাইতে যাইতে হদ্দুর গিয়ে এক সাহাবীরে দেখেদ্দে, খেজুর বাগানর গুড়ার মাঝে মাড়ি দের, হাজ গরের। এ খেজুর বাগানর মাঝে হাজ গরেদ্দে সাহাবী ইবায়ে হই ন ফারে নবী মারা গিয়ে দে ইয়ান। আব্দুল্লাহ বিন আব্দে রব সাহাবী ইবার নাম। যারগই দে সাহাবী ইবায়ে বন্ধুরে ডাকি হদ্দে, বন্ধু, দুনিয়ার মাঝে আজিয়া কি ঘটি গিয়ই হইত ফারো নে? এ হতা হই যেতর মাঝে বন্ধুরে ডাক দিয়ে, বন্ধুয়ে হদ্দে, ভাই, কি অইয়ে দে? হদ্দে, নবী মুহাম্মদ দুনিয়াত্তুন বিদায় লই গিয়ে দে ন নে? এর হতা যেত্তুত হইয়ে, সাহাবায়ে কেরাম অক্কলর জুবানত্তুন মিথ্যা হতা তো জীবনত বাইর ন দে ন। এক সাহাবি আরেক সাহাবিরে এমন বিশ্বাস গরে দে, ইতারা একজন আরেকজন লই ফাঁসাই ফইয্যন্ত ন গরে। সাহাবি ইবার জুবানত্তিন আল্লার নবীর এন্তেকালর হতা ফুননর ফোঁয়ারে ফোঁয়ারে সাহাবি যিবারে হইয়্যে, ইবা উঅর মিক্কা আত তুলি আল্লার দরবারর মাঝে ফরিয়াদ গরেদ্দে, আল্লাহ, যে চোগে চাই চাইয়রে নবী মুহাম্মদর চেয়ারা চাইয়রে ফেট ভরাইতাম, দুনিয়ার টেনশনরে দূর গইত্তাম, এ নবী যুদি দুনিয়াত্তুন ফুরাই গিয়ে দে অইলে, আঁর চোগ ইন লই দুনিয়াই চাই লাভ নাই, কিয়ামত ফইয্যন্তল্লা আঁর চোগ দুনুয়া কানা গরি দে ফেল। আব্দুল্লাহ বিন আব্দে রব আল্লার দরবারত ফরিয়াদ গরি দে, তোর মাঝে আঁডা অই যাইবল্লা দোয়া গইজ্জে, মুহূর্তে আব্দুল্লাহ বিন আব্দে রব আঁডা অই গিয়ই। আল্লার নবীর চেয়ারা চাই ন ফারিবো দে এতল্লাই। দুনিয়াত্তুন বিদায় লই গিয়ই দে আব্দুল্লাহ বিন আব্দে রব, এ সাহাবি ইবা আঁডা বনিয়রে নবীর হত আশেক আছিল, দুনিয়ার মুসলমান চিন্তা গরি চঅ না। আজিয়া আঁরা নবীর আশেক অইয়রে মিথ্যা হতা ছাড়ি ন ফারির। আজিয়া নবীর আশেক এমনে মনে গরিত ফারির দে বিড়ি টানা ছাড়ি ন ফারির। আজিয়া নবীর আশেক এমনে মনে গরিত ফারির দে 70 বছর অই গিয়ই দে আইজো দাড়ি রাখি ন ফারির, ঠিক কিনা হঅ না? তল্লাই মুসলমান, চেয়ারা শকল লই মুসলমান চলবে না। আল্লার দরবারত যাইয়রে মুসলমান হারে হঅ, ইয়ান ফরিচয় দিয়া ফরিবো। আল্লাহ দুনিয়াত থাকিতে আঁই অনরে জানাই দের, ولا تموتن إلا وأنتم مسلمون। আল্লাহ হদ্দে মুসলমান ন অইয়রে ন মরিস, মরিবার আগে মুসলমান অ। আল্লাহ আঁরারে হদ্দে মুসলমান হঁত্তে অইবল্লা? মরি বাদে নে মরিবার আগে? আঁরা মুসলমান মরিবার আগে অই নে মরি ফরে অই, হন চাই? মরনর ফরে আঁরা মুসলমান অই দি। নাকি ন অই, হন চাই? মরনর ফরে হনো মানুষ দাড়ি চাঁচিবো না? এক্কে ফুক ফারা এক্কে চাঁচে বালা কেন হঅ? চাঁচিবো না হনোদিন? ন চাঁচে। আচ্ছা, মরনর ফরে বিড়ি হবা টানিবো, হন চাই? টানিবো না হনো? ছাড়ি দি ফেলাইয়্যে বেগ্গুন। দাড়ি চাঁচা ছাড়ি ফেলাইয়্যে। বিড়ি টানা ছাড়ি দি ফেলাইয়্যে। আচ্ছা, ইয়ান বাদ দঅ। মরনর ফরে মানুষ ইবা জুব্বা ফরে নে শার্ট ফরে, হন চাই? ইয়ান ঘরত যাই ফুছার গরি আওয়া ফরিবো আল্লাহ। কি ফরে? সারা জীবন জুব্বা ফরে দি তারারে বাঁশ দিয়া। আজিয়া মৃত্যুর ফরে মুসলমান বনি যাইবল্লাই গার মাঝে জুব্বা দিয়ে কি ন দে, হঅ না? হনোদিন জুব্বাওয়ালা মানুষ ফইয্যন্ত দেই ন ফারে। মৃত্যুর ফরে আল্লার দরবারত যাতে জুব্বা ফরি, ঠিক কিনা ডঁর গরি মাতন না। ইন মুসলমান কি মরনর আগে অদ্দে নাকি মরনর ফরে? আল্লাহ কি মরনর ফরে মুসলমান অইতে হইয়্যে নাকি মৃত্যুর আগে মুসলমান অইতে হইয়্যে? ولا تموتن إلا وأنتم مسلمون। আল্লাহ হদ্দে ন মরিস, ন মরিস, এডে ন আস। ও হরত ইসলাম গরি ন আস, ও হরত যাবে শুধু না দাড়ি চাঁচি যাওয়া ফরে। এডে ঈদর ময়দানর মাঝে চাঁচিয়রে গেলা আইয়দ্দে, আল্লাহ হদ্দে না 1400 বছর আগে হই দিয়ে দিয়া। এডে আইয়দ্দে ঈদত না দরবারত, চাঁচিয়রে ফল মুড়ি বানাই গেলা আইয়দ্দে, হঅ চাই। ও হরত যাবে যা, এডে আঁর এডে আইয়দ্দে, ও হরত আইয়দ্দে না ওডা। এন হইয়রে ডাক দেদ্দে আল্লাহ ইয়া। মৃত্যুর ফরে আইয়নে জুব্বা ফরিয়রে কে সুন্দর গরিয়রে কবরর মাঝে দেদ্দে, بسم الله وعلى ملة رسول الله। হঅ কি ন হঅ? ইয়া মানে কেন হইয়্যে দে? আঁই যিবায় ফরের ইবায় হদ্দে রে আল্লার নাম লইয়রে, এ ব্যক্তি ইবারে দফন গরি দে নবীর সুন্নতর উঅরে দিয়রে, ইয়া নবীর নেজামর উঅরে। দাড়ি আছে না? আছে না? মরি বাদেও বউত মাইনষত্তু ফকেটর মাঝে সিগারেটর প্যাকেট ফাইয়্যে। মরি বাদে। ইন্দিল্লা মৃত্যু লইয়রে আল্লার দরবারত ন যাইয়ো। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এই উম্মত অল ইন 1400 বছর ফরে ফইয্যন্ত আইয়রে নবীর হতা স্মরণ থাইবল্লাই চেষ্টা এক্কা এক্কা ন গরে, বন্দা বেশি কষ্ট গইজ্জে। তায়েফর ময়দানত নিজর চোগত দেইক্যা মসলা হইদ্দে। আল্লার নবীরে ফাত্তর মারি মারি, ফাত্তর মারি মারিয়রে নবী মুহাম্মদর শরীর মুবারকত্তুন রক্ত বাইর অই যার গই দে। এ রক্ত যুদি তায়েফর ময়দানত ফার ইবা যুদি ফইত্তো, ফুরিয়রে ছাই অই যাইতো হদ্দে আল্লাহ তাবারক ওয়া তাআলা সময় ইয়ানত। রক্ত যিন আছে ইন শরীরর মাঝে রাখি দি, জিবরিল আলাইহিস সালাতু ওয়াস সালামরে তায়েফর ময়দানত ফাটাইয়্যে দে। ও, এহন যাইয়রে আঁর বন্ধুত্তুন ফুছ গরিবা দে, বন্ধু, হইবা দে, আল্লাহ তাবারক ওয়া তাআলা আঁরে ফাটাইয়্যে দে। অনর অনুমতি ফাইলে, এ উতবা শাইবা দুয়া ভাই, দুয়া খানদান আছিল। আঙ্গুরর বাগান আছিল দে, আঙ্গুরর বাগানত্তিন ফুয়াইন সুয়াইন টানি আনি লাগাই দিল দে। এ সময়য়ানত হযরতে জিবরিলে হদ্দে, অনর অনুমতি ফাইলে মাত্তর গোডা তায়েফর ময়দান ইয়ান তছনছ গরি দি ফেলাইয়ুম। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম 1400 বছর ফরে আইয়েরে একজন মুসলমান অইবো দে ইক্কা চাই। আল্লাহর নবী আল্লাহ তাবারক ওয়া তাআলার হাছে ফরিয়াদ গরেদ্দে, سایہ طائف کے شریروں نے جہالت سے جفا کی، اس جور جفا ہی کے عوض تو نے دعا کی، جنگ احد میں ہوا ہے مصطفیٰ دنداں شہید، جنگ احد میں ہوا ہے مصطفیٰ دنداں شہید، یہ شریعت یہ طریقت ہم کو ملنے کے لیے۔